আমরার বাবাইন্তে গল্প করছইন, রাত্রির বিয়া অইতো কিন্তু মানষর জুতা নাই। বরযাত্রী গিয়া উঠিতা বিয়া বাড়িত, কিন্তু খড়ম আনিয়া মানষে 50-60 জুড়া রেডি করিয়া রাখতা। অলা জমানা আছলো, জুতা পিন্দিতে পারছইন না। জুতা আছলো না, মানষে রৌডে দিয়া আটিতা, ফাত্রে কুচা মারতো, ফাত বেজান চামড়া একটা বেমার অইতো, এখন ই বেমার নাই। কত কষ্ট করছইন মানষে। এক ভদ্রলোকর ফাত বড় চামড়া, বাজারো বড় আটতে কষ্ট করের, আর দোকানো বইয়া চা খার। আরেকজনে উঠিয়া কইলো, "ফাত কিতা অইছে?" বুলে, "চামড়ার জ্বালায় আটা যার না।" বুলে, "এক কাম কর, তুই আগামী বাজার বার আইস, এক মানুষ এগু আছে যেতা দেখে জ্বালাইলা, অগুরে দেখাইয়া দেখি লাগে নি শিকার।" বুলে, "হাছাউ কইর?" বুলে, "অয়, অয়।" বাদর বাজার হাছাউ আইছইন, আগে তো মোবাইল-উবাইল আছলো না, যেলা টাইম দিতা অলা টাইম, অউ দোকানো আইস চা খাওয়া। হাছাউ দেখা যায় বাদর বাজার আইছে, বেটা আই চামড়া লইয়া আইছে। বুলে, "অউ মানুষ অগু আইয়া হারলে, প্রত্যেক দিন আয়, হে অনো চা খাওয়াত আয়। যাই হোক, আইয়া হারলে তুই ফাও এখান বার করিয়া কইস, ইস, ইস, জারতাম পারি না, কইস, তো আমি তারে চাওয়াইমু, বুঝাইছি।" অউ হ মানুষ অগু আখতা আইছে নজরিয়া বেটা, নজরিয়া বেটা যেমনে আইছে, আওয়ার লগে লগে ইগিয়ে ফাও বার করিয়া খালি ইস ইস কর, জারতো পারের না। আখতা উঠিয়া কইলো, "কিতা অইছে তুমার ফাত?" বুলে, "চামড়ার বেদনা সহ্য করতাম পারিয়ার না, যাইতাম গিয়া।" আর অউ মানষে উঠিয়া কইলো, "ও বা, তুমি খালি চা খাইতরায়, থুড়া খিয়াল করো না, অউ বেটার ফাও বা চাইয়া দেখো না।" ই বেটা যেমনে চাইয়া কইছে, "ইয়া আল্লাহ, ইতা কিতা রে?" যেমনে কইছে, সারা চামড়া এক সপ্তায় মরি গেছে। সে জ্বালাইলিছে। তখন যাই, ফাওর চামড়া যুদি জ্বালাই ফালাই দি, গিয়ে যুদি বেতালে চায় কুনু মহিলার বা আর কুনু পুরুষর পেটে দিয়া জ্বালাইলিবো না নি কইন চাই। অতার লাগি নজরিয়া মানুষ আছে, নজর এক গুরুর আছে, নজর আছে বড় খারাপ। এর লাগি কিছু মানষে কইন নজরিয়া মানষর গুমো জনাজা করলে নজর কমি যায়, ইতা বাউতাবাজি, ইতা বেহুদা। যেতা মানষর কুনু জনাজা নাই, ইতা ভুল ধারণা। একটা মানষর চকুত নজর আছে, ইতা মানুষ হুশ করিয়া চলবা। ওরে আল্লার বন্দেগান, এরার সামনে খাইতে সময় একটু হিসাবে খাইবা। যার কারণে দয়া করি আল্লাহকে ওয়াস্তে এই দুনিয়ার জমিনর মধ্যে বাবা, বিশেষ করিয়া দয়া করিয়া এই দুনিয়ার জমিনর মধ্যে আমরা পর্দা করার আমরা চেষ্টা করতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা। দেখো, আমি আর একটা উদাহরণস্বরূপ আনিয়ার, আমরা অউ যত আছি, সবর গার মধ্যে কাপড় আছে। কাপড় লাগাইলে মানুষরে দেখতে সৌন্দর্য লাগে। যত বেশি মহিলা কাপড় লাগাইবা, তত বেশি সুন্দর লাগবো। পুরুষে অলা কাপড় লাগাইলে সুন্দর লাগবো। আর কাপড় যত বেশি কমাইবা, শয়তানর বালা লাগবো, কিন্তু ইনসানর, মুমিনর কখনো ভালো লাগতো নায়। যার কারণে বিশেষ করি আল্লাহর বন্দেগান, দেখউক্কা, সবর একটা শরীলো পর্দা আছে। আপনার বাড়িত মুরুগ আছইন, মুরুগর পর্দা অইলো তার রুম। রুম ছিড়িয়া মুরুগেগু একদিন নেইন জানি বাজারো, শনিবারি বাজার, অগু কেউ নিবো নি কইন চাই? রুম ফালাইয়া নেইন জানি। বুলে, "এবার রুম ফালাইয়া খাম বাট্টি করি আনছি রে, নিয়াও খাইলিতা।" ডরাইয়া কেউ আত দিতা না, কইবা, "ইগু কি যে জাফটা মারছে, আনলে কুন টাকি বেমার অইয়া সারা রুম পড়ি গেছে।" কেউ খাইতো নায়, কেউ মুরুগ ইগু নিতো নায়, কারণ ইগু আস্তাগুর পর্দা নাই। ইগুর সম্মান কমি গেছে, দাম কমি গেছে। একটা মুরুগ যুদি রুম ফালাইয়া বাজারো নেইন, মুরুগটার দাম কমি যায়, বরঞ্চ ইটা বিকিতো নায়। ওরে আল্লাহর বন্দেগান, একটা পাখি যুদি ধরিয়া আনইন, রুম থাকে না, মূল্য থাকে না। আপনার বাড়িত দুইটা মুরগা যুদি থাকইন, একটা পুরা বালা, কুনু জাত রুম পড়ছে না, আর আরেগু যুদি গলা কাটা, গলা চুলাইল থাকে, দেখছইন নি? গলা চুলাইল অগু বাজারো নিবা, নেওয়ার পরে ইগু নিতে সময় মানষে মুড়ামুড়ি করবা। কেউ কইবো, "নেইগি অগুত মাংস বেশ আছে", আর কেউ কইবো, "ইগু নিতাম নায়, দেখতেও সুন্দর লাগে, অলা নানি।" কেউ কইবো, "নেইগি বা আল্লাহর হাওলা, ইগুত মাংস বেশ আছে, গলা চুলাইল মুরগো মাংস বেশ থাকে।" আর কেউ আবার বাছিবো। আর যেগুর গলার মানে সব রুম আছে, কুনু শরীলো আইব নাই, ইগু নিতে সময় মুসলমান হউক্কা, হিন্দু হউক্কা, কেউ দম লইতা না, সারা আগে লইয়া যাইবা গিয়া। একটা মুরুগর শরীলো একটা আইব অইগেছে, বাজারো বিকতে একটু দেরি অয়, তার সম্মান কমি গেছে, ওজন কমি গেছে গিয়া, তার দাম কমি গেছে গিয়া, আর লগর মুরুগটা বড় জলদি বিকিছে। অলা মানুষর শরীলো অলা আইব অইগেলে, মানুষ বেপর্দাশীল চলি গেলে, মানুষর জমিনো অলা সম্মান কমি যায়। যে মহিলা জমিনো বেপর্দা হালতে চলবা, যে মহিলা জমিনর মধ্যে বেহালতে চলবা, ই মহিলার সম্মান গ্রামো থাকে না, বাড়িতও থাকে না। অউ বাড়ির মানষে কইবা, "এমন এক বেটি আনিয়া অমুকে দিছলা রে বা, বেটির কারণে বাড়ির মধ্যে বড় শরম লাগের, চলাফিরা করতে অসুবিধা অয়।" বেটা মানষে কইবা না নি? কিতা চলতা রে বা, ইবায় যাইতা, ই বাড়ি বেটি ইগু খালি আউরি অনো বেহাল্লতে হতো বয়। ইবায় যাওয়া যায় না রে বা, দোয়াই আল্লাহ, কিতা যাইতা। আর অলাও কইবা মানষে, ওরে আল্লাহর বন্দেগান, যার কারণে বিশেষ করিয়া মহিলা যত বেহালতে পর্দা করতা না, শরতান শরম খালি কমবো। শরম জমিন থাকি কমতে কমতে মহিলা গুনার দিকে অগ্রসর অইবা, সম্মান মর্যাদা জমিনো কমি যায়। পুরুষে যুদি অলা পর্দা করইন না, একটা পুরুষে ফুল প্যান্ট পরিধান করিয়া, ফুল শার্ট লাগাইয়া যুদি সমাজো যাইন, সমাজে তারে গণ্য করিয়া বড় জলদি নিবো। আর যুদি হাফ শার্ট আর হাফ প্যান্ট লাগাইন, কিতা কইবো? কইবা, "ও, এরারে থুড়া হরাইয়া রাখো, আমরা মাত অনে শেষ করিলাই।" কইবা, "এরারে গছিতাও না, গছবানি কই যায়?" জি না, গছতা নায়। সমাজো যখন আপনে যাইতা, সমাজে গ্রহণযোগ্য অইতে অইলে আপনে পর্দার হালতে যাওয়া লাগবো, ভালো কাপড় পরিধান করতে লাগবো। যে কাপড়টা পরিধান করলে সমাজে আপনারে গণ্য করবো, সেইভাবে আপনে যাইতা। হাফ প্যান্ট পরিধান করিয়া যুবক ভাইয়াইন জীবনে কিছু প্যান্ট দেখবা বাজারো বিক্রি অয়, ইতা লাগাইয়া বনির সামনে চলিও না, বাবার সামনে চলিও না। হায়া শরম অলা কমবো। হায়া অইলো গিয়া ইমানর একটা অঙ্গ, আল হায়াউ শুবাতুম মিনাল ইমান। হায়া অইলো ইমানর একটা অঙ্গ। আটকি গেছইন বিছনাত, আটুয়ার কল্লা এখান অইগেছে গিয়া। অউ মরবার সময় ইতা মানষে বালা বুদ্ধি দিয়া যায়। হাছা, মরবার সময় মানষে বালা বালা পরামর্শ বুদ্ধি দিয়া যায়। আমি তো মরি যিমু, বালা এক কাম করি যাই। গেছে এক বয়স্ক মানষর কাছে গিয়া কইছে, "আপনার কাছে আইছি একটা বুদ্ধি লওয়াত।" বুলে, "কেনে?" বুলে, "বাবায় দুইটা তিনটা নসিহত করছলা, দুইটা আমল করছলাম, একবারে কাম শেষ।" বুলে, "কিতা অইছে?" "সারা সম্পদ খুয়াইলাইছি, আমি বুঝতাম পারলাম না।" বুলে, "কিতা বাপে নসিহত করছলা রে?" বাপে কইছলা, "বাজার বুয়াইতাম, বুয়াইছি, বাড়িত বাজার এখান বুয়াইছি, বাজার চলের। কইছইন হাজার মাছর কল্লা খাইতাম, কত মাছ লইয়া খাইছি, কুনু ফায়দা পাইলাম না, সারা সম্পদ খুয়াইলাইছি, আমার একটা পরামর্শ দেউক্কা।" মুরব্বি বেটায় কইলা, "বেকুফর বেকুফ, আগে আমার কাছে আইলে না, বুদ্ধি লইতে তো আগে মুরব্বির কাছে গিয়া লইতে, নতুবা বাপর কাছ থাকি মাত অখান ভাঙ্গিয়া লইতে।" বুলে, "কিতা অইছে?" "বাড়িত বাজার বুয়াইও বাপে কইছইন, এর অর্থ অইলো কুনাকুনি কইছইন রে, বাড়িত অতা বাগা টাগা লাগাইতে।" বুলে, "তো কিতা অইবো?" "বাড়িত বাগা টাগা লাগাইলে, ফলর গাছ লাগাইলে ফল ধরবো, বালা সুন্দর সুন্দর গাছ লাগাইতে বাড়ি আবর অইবো, বাড়ি ছায়া অইবো, বাড়ি দেখতে সুন্দর লাগবো, বাড়ি দেখতে বালা লাগবো। বাড়িত গাছপালা থাকলে বাড়ির মধ্যে আপনার সৌন্দর্য থাকে, রহমত বরকত নাজিল অইয়া থাকে, গাছে আল্লার জিকির করিয়া থাকে। হাজার মাছর কল্লা খাইও, কইছইন ছোট মাছ কিনিয়া খাইতে আসলে 1 কেজি 1000 কল্লা মিলে, মিলে না, না কইছে? হে বড় বড় যেগু ধরি, হউ বড় যেগু 1000 টেকা কল্লা আনি খাইছে, ব্রেইন অইতো।" আল্লার বন্দেগান, ছোট মাছ খাইলে চক্ষুর জ্যোতি বাড়ে, ছোট মাছ খাইলে ব্রেইনর উপকার অইয়া থাকে। এরলাগি আল্লার বন্দেগান দয়া করিয়া আমরার বাবায় যেতা জীবনে নসিহত করিয়া যাইবা, সমঝিয়া বুদ্ধি আমরা জীবনে লইবার চেষ্টা করতাম। তাই আল্লার বন্দেগান, এরলাগিয়া বাড়িও পরিষ্কার অইতো, বাড়িও আউটা অইতো, আর নিজর ঘরর মধ্যে অলা যতটুক সম্ভব আমরা পর্দার হালতে আমরা থাকার চেষ্টা করতাম। গাঙ্গর পারো দেখইন জানি মাঝে মাঝে মিষ্টি লাউ ধরে, লাগাইন না নি, গাঙ্গর চরো বেশি অয়। ওইদিন আমারে একজনে, আমরা শিলচর সাইডে পাঁচগ্রাম, কালীনগর, অতা আছে না নি? তাত নদীর পারো দেখছইন নি, খুব মিষ্টি লাউ ফলে, মিষ্টি লাউ ফলে। তো ইতা সাইডে ওয়াজো যাই, আপনাইনতর দোয়ায় মায়া করি অউ ফরাস দেইন, এইন 2 কেজি, হেইন 1 কেজি, ই ফরাস বেশ লওয়া লাগে না আপনাইনতর দোয়ায়, বুঝাইছি? হিদিন একজনে খাসা দিছইন মিষ্টি লাউ, যেগু খসমা বার অইছে, খাইতে ইতা আরাম আছে না? ফাকিয়ারলে আরেক আরা দিবা মিষ্টি লাউ একটা দুইটা, অলা কিছু মানষে আমরারে দেইন বড় মায়া করিয়া। ওরে আল্লার বন্দেগান, গাঙ্গর পারো বড় মিষ্টি লাউ ধরে দেখছি, আমার আতাবদা নামে একজন ব্যক্তি আছইন, বেটায় বড় মায়া করিয়া শাক পর্যন্ত আমার বাড়িত পৌঁছাইয়া দিন। ও ভাই, ওয়াজ যাইতে সময় কইবা, "আইজ অনো আইতরা, আমি আইয়ার এক গাইড সবজি লইয়া।" না না করিও না, বুলে, "জি না, মনে মানের না, খাইবা, দোয়া করবা।" কত শাক নষ্ট অইয়া যায়। মিষ্টি লাউর শাক যেগু বালা দামি না নি কইছে। যার কারণে মিষ্টি লাউ বড় এগু ধরি লাইলে দেখইন জানি মানষে অগু থুড়া গুরইন, পাতা দিয়া, খের দিয়া নজর লাগি যিবো। গুরইন না নি কইছে। মিষ্টি লাউ গুরইন, নজর লাগি যিবো। বাড়িত কুমড়া ধরলে বড় এগু অইগেছে কুমড়া, ইয়া আল্লাহ, চউখ লাগি যাইবো, গুরইন, গুরইন না না, আওর দেইন নেট দিয়া, আর নাইলে কাপড় এখান দিয়া। একটা মিষ্টি লাউ দেখউক্কা, দাম অইবো 200 টেকা কিংবা তো 300 টেকা মিষ্টি লাউর দাম। অউ মিষ্টি লাউটা আমরা গুরিয়া রাখি সম্মান করিয়া, কারণ ইটা হয়তো বিশেষ করিয়া মিষ্টি লাউটা ফসি যাইতো পারে, নজর লাগি যাইতো পারে। এখন মিষ্টি লাউরে আগে কিছু মানষে কইতা উষ্টা লাউ, উষ্টা লাউ কইতে কইতে এখন তার দাম বাড়ি গেছে, এখন পাল্লাত উঠি গেছে। পাল্লায় ওজনও নানি এখন মিষ্টি লাউ। হায় রে, কইলা উষ্টা লাউ, এখন বেটা পাল্লাত, হ্যাঁ? এখন পাল্লাত কাটাত বিকের, বুঝবাইতরায়। আগে উষ্টা লাউ কইয়া খাইতা না। অউ মিষ্টি লাউরে কুমড়ারে মানষে আড়াল দেইন, নজর লাগি যাইবো, মানষর চউখ পড়ি যাইবো। 1.5 লক্ষ টেকা মোহর দিলাম, 1.5 লক্ষ টেকা খরচ করলাম, নিজর বিবিরে ঘরর মধ্যে সসম্মানে আনলাম। অউ ঘরর বিবিরে আমরা কেউ আছি লুকাইয়া আমরা রাখতাম চাই না। শহরে ময়দানো বাহির করিয়া ই কি মহিলার উপরে কুনু পুরুষর দৃষ্টি পড়তো না, নিশ্চয় পড়বো, আপনার ঘরর বিবির নজর লাগবো। নজর লাগবো বুলে মানষর চকুত নজর আছে। নজর অইলো গিয়া দুই প্রকার, একটা অইলো নেক নজর আর একটা অইয়া থাকছে গিয়া বদ নজর। নেক নজর অইলো মা বাবায় কুনু আওলাদর প্রতি যুদি নেক নজরে যুদি চাইয়া থাকইন, তাহলে ই আওলাদর জীবন বড় সুন্দর অয়। উস্তাদে আওলাদর ছাত্রর বায় চাইলে নেক নজরে আওলাদর জীবন সুন্দর অয়, ছাত্রর জীবন সুন্দর অয়। পীরে যুদি নেক নজরে যুদি চাইন শাগরিদর প্রতি, তাহলে শাগরিদর জীবন বড় সুন্দর অয়। ওলা যে কুনু মানষে নেক নজরে চাইলে ফায়দা, আর বদ নজরে চাইলে বড় ক্ষতি। নজর কুনু সময় লাগি গেলে লবণ ফড়াইয়া খাইতে লাগে। ওরে আল্লার বন্দেগান, নজর লাগলে মানষর বড় ক্ষতি অইয়া থাকে। এরলাগি মা বইন যারা আছইন, যতটুক সম্ভব মহিলাদের দেহরে ঢাকিয়া রাখতা, ইটা মহিলাদের অইয়া থাকছে গিয়া অলংকার জিনত করে। কাপড় দিয়া শরীর ঢাকিয়া রাখতা, পুরুষের জিনত অইয়া থাকছে গিয়া বাকি কাপড়। পুরুষে সত্রে আওরত ব্যতীত বাকি শরীরও একবারে খালি গায়ে রাখতা না। মকরু থাকি খালি নায়, একবারে খালি গায়ে চলতা না। গরমর দিন আসতে আসতে সামনে, গরমর দিন আমরার দেশো কিছু মানুষ একবারে পেট ফিট বার করিয়া রাস্তা বায় আটইন। মাঝে মাঝে দেখইন জানি কিছু বেটা মানুষ একবারে খালি, খালি লুঙ্গি এখান, বুঝাইছইন না নি? আর একবারে খালি আটিতা, আখতা বেতালে খে চাইতে নজর লাগবো না নি কুন চায়? নজর বেতালা নজর আছে। নজর কইতে মনো অইছে, দেখো, এক মানুষ আছলো বড় বেতালা, নজর দিলে যেতা দেখে তা জ্বলি যায়। ই মানুষ আবো জিতা আছে, চাচা কানোর। আগর আমলর মানষে জুতা পিন্দিতা না, জুতা পাইছইন না, ইতা টায়ার দি কাটিয়া বানাইছইন। আমিও ছোটবেলা পাইছি, 91, 92ত। আগর মুরব্বিও জানতা না, আরো বেশ দেখছইন আমরা থাকি। তবে আমিও যেতা দেখছি, 85র জন্ম অইলেও তবুও দেখছি, 92, 3 ওতা দেখছি, তো জুতা উতা আছলো কম, ওতা টায়ারর কিতা একটা দি বানাইয়া ব্যবহার করতা। খড়ম আছলো, খড়ম। আমরার বাবাইনতাইন গল্প করছইন, রাত্রির বিয়া অইতো কিন্তু মানষর জুতা নাই। বরযাত্রী গিয়া উঠিতা বিয়া বাড়িত, কিন্তু খড়ম আনিয়া মানষে 50-60 জুড়া রেডি করিয়া রাখতা। ওলা জমানা আছলো, জুতা পিন্দিতে পারছইন না। এখন একো ঘরো, একো জনর তিন জুড়া, বুঝাইছইন? তিন জুড়া, এক জুড়া আপনার ঘরো চলে, এক জুড়া মিডিয়াম আর এক জুড়া স্পেশাল কুটুম বাড়ি। চলে নি না না? ওলা চলে। জুতা আছলো না মানষে, রৌডে দিয়া আটিতা, ফাত্রে কুচা মারতো, ফাত বেজান চামড়া একটা বেমার অইতো, এখন ই বেমার নাই। কত কষ্ট করছইন মানষে, এক ভদ্রলোকর ফাত বড় চামড়া, বাজারো বড় আটতে কষ্ট করের, আর দোকানো বইয়া চা খার। আরেকজন উঠিয়া বলে, "ফাত কিতা অইছে?" বলে, "চামড়ার জ্বালায় আটা যার না।" বলে, "এক কাম কর, তুই আগামী বাজার বার আইস, এক মানুষ এগু আছে যেতা দেখে জ্বালাইলা, ওগুরে দেখাইয়া দেখি লাগে নি শিকার।" বুঝছি? বলে, "হাছাউ করি?" বলে, "হয়, হয়।" বাদর বাজার হাছাউ আইছইন, আগে তো মোবাইল উবাইল আছলো না, যেলা টাইম দিতা ওলা টাইম, ও দোকানো আইস চা খাও। হাছাউ দেখা যায় বাদর বাজার আইছে, বেটা আই চামড়া লইয়া আইছে। বলে, "ও মানুষ ওগু আইয়া আনলে, প্রত্যেক দিন আয়, হে অনো চা খাওয়াতায়।" যাই হোক, আইয়া আনলে তুন ফাও এখান বার করিয়া কইস, "ইস, ইস, জারতাম পারি না," কইস, তো আমি তারে চাওয়াইমু, বুঝাইছি। ও হ মানুষ ওগু আখতা আইছে নজরিয়া বেটা। নজরিয়া বেটা যেমনে আইছে, আওয়ার লগে লগে ইগিয়ে ফাও বার করিয়া খালি ইস ইস কর, জারতো পারের না। আখতা উঠিয়া কইলো, "কিতা অইছে তুমার ফাত?" বলে, "চামড়ার বেদনা সহ্য করতাম পারিয়ার না, যাইতাম গিয়া।" আর ও মানষে উঠিয়া কইলো, "ও বা, তুমি খালি চা খাইতরায়, থুড়া খিয়াল করো না, ও বেটার ফাও বা চাইয়া দেখো না।" ই বেটা যেমনে চাইয়া কইছে, "ইয়া আল্লাহ, ইতা কিতা রে?" যেমনে কইছে, সারা চামড়া এক সপ্তায় মরি গেছে। সে জ্বালাইলিছে। তখন যাই, ফাওর চামড়া যুদি জ্বালাই ফালাই দি, গিয়ে যুদি বেতালে চায় কুনু মহিলার বা আর কুনু পুরুষর পেটে দিয়া জ্বালাইলিবো না নি কোন চায়? কথার লাগি নজরে মানুষ আছে, নজর এক গুরুর আছে, নজর আছে বড় খারাপ। এরলাগি কিছু মানষে কইন নজরিয়া মানষর ঘুমো জনাজা করলে নজর কমি যায়, ইতা বাউতাবাজি, ইতা বেহুদা। যেতা মানষর কুনু জনাজা নাই, ইতা ভুল ধারণা। একটা মানষর চকুত নজর আছে, ইতা মানুষ হুশ করিয়া চলবা। ওরে আল্লার বন্দেগান, এরার সামনে খাইতে সময় একটু হিসাবে খাইবা। যার কারণে দয়া করি আল্লাহকে ওয়াস্তে এই দুনিয়ার জমিনর মধ্যে বাবা, বিশেষ করিয়া দয়া করিয়া এই দুনিয়ার জমিনর মধ্যে আমরা পর্দা করার আমরা চেষ্টা করতাম। আল্লায় আমরা প্রত্যেকরে তৌফিক দিতা। দেখউক্কা, আমি আর একটা উদাহরণ স্বরূপ আনিয়ার, আমরা অউ যত আছি সবর গার মধ্যে কাপড় আছে, কাপড় লাগাইলে মানুষরে দেখতে সৌন্দর্য লাগে। যত বেশি মহিলা কাপড় লাগাইবা, তত বেশি সুন্দর লাগবো। পুরুষে অলা কাপড় লাগাইলে সুন্দর লাগবো। আর কাপড় যত বেশি কমাইবা, শয়তানর বালা লাগবো, কিন্তু ইনসানর, মুমিনর কখনো ভালো লাগতো নায়। যার কারণে বিশেষ করি আল্লাহর বন্দেগান, দেখউক্কা, সবর একটা শরীলো পর্দা আছে। আপনার বাড়িত মুরুগ আছইন, মুরুগর পর্দা অইলো তার রুম। রুম ছিড়িয়া মুরুগ এগু একদিন নেইন জানি বাজারো, শনিবারি বাজার। অগু কেউ নিবো নি কইন চাই? রুম ফালাইয়া নেইন জানি। বুলে, "এবার রুম ফালাইয়া কাম বাট্টি করি আনছি রে বো, নিয়াও খাইলিতা।" ডরাইয়া কেউ আত দিতা না। কইবা, "এগু কি যে জাফটা মারছে, আনলে কুন টাকি বেমার অইয়া সারা রুম পড়ি গেছে।" কেউ খাইতো নায়, কেউ মুরুগ ইগু নিতো নায়, কারণ ইগু আস্তাগুর পর্দা নাই। ইগুর সম্মান কমি গেছে, দাম কমি গেছে। একটা মুরুগ যুদি রুম ফালাইয়া বাজারো নেইন, মুরুগটার দাম কমি যায়, বরঞ্চ ইটা বিকিতো নায়। ওরে আল্লাহর বন্দেগান, একটা পাখি যুদি ধরিয়া আনইন, রুম থাকে না, মূল্য থাকে না। আপনার বাড়িত দুইটা মুরগা যুদি থাকইন, একটা পুরা বালা, কুনু জাত রুম পড়ছে না, আর আরেগু যুদি গলা কাটা, গলা চুলাইল থাকে, দেখছইন নি? গলা চুলাইল অগু বাজারো নিবা, নেওয়ার পরে ইগু নিতে সময় মানষে মুড়ামুড়ি করবা। কেউ কইবো, "নেইগি অগুত মাংস বেশ আছে", আর কেউ কইবো, "ইগু নিতাম নায়, দেখতেও সুন্দর লাগে, অলা নানি?" কেউ কইবো, "নেইগি বা আল্লাহর হাওলা, ইগুত মাংস বেশ আছে, গলা চুলাইল মুরগো মাংস বেশ থাকে।" আর কেউ আবার বাছিবো। আর যেগুর গলার মানে সব রুম আছে, কুনু শরীলো আইব নাই, ইগু নিতে সময় মুসলমান হউক্কা, হিন্দু হউক্কা, কেউ দম লইতা না, সারা আগে লইয়া যাইবা গিয়া। একটা মুরুগর শরীলো একটা আইব অইগেছে, বাজারো বিকতে একটু দেরি অয়, তার সম্মান কমি গেছে, ওজন কমি গেছে গিয়া, তার দাম কমি গেছে গিয়া, আর লগর মুরুগটা বড় জলদি বিকিছে। অলা মানুষর শরীলো অলা আইব অইগেলে, মানুষ বেপর্দাশীল চলি গেলে, মানুষর জমিনো অলা সম্মান কমি যায়। যে মহিলা জমিনো বেপর্দা হালতে চলবা, যে মহিলা জমিনর মধ্যে বেহালতে চলবা, ই মহিলার সম্মান গ্রামো থাকে না, বাড়িতও থাকে না। অউ বাড়ির মানষে কইবা, "এমন এক বেটি আনিয়া অমুকে দিছলা রে বা, বেটির কারণে বাড়ির মধ্যে বড় শরম লাগের, চলাফিরা করতে অসুবিধা অয়।" বেটা মানষে কইবা না নি, "কিতা চলতা রে বা, ইবা যাইতা, ই বাড়ি বেটিগু খালি আউরি অনো বেহালতে হতো বয়, ইবা যাওয়া যায় না রে বা, দোয়াই আল্লাহ, কিতা যাইতা?" আর অলাও কইবা মানষে, ওরে আল্লাহর বন্দেগান, যার কারণে বিশেষ করিয়া মহিলা যত বেহালতে পর্দা করতা না, শরতান শরম খালি কমবো। শরম জমিন থাকি কমতে কমতে মহিলা গুনার দিকে অগ্রসর অইবা, সম্মান মর্যাদা জমিনো কমি যায়। পুরুষে যুদি অলা পর্দা করইন না, একটা পুরুষে ফুল প্যান্ট পরিধান করিয়া, ফুল শার্ট লাগাইয়া যুদি সমাজো যাইন, সমাজে তারে গণ্য করিয়া বড় জলদি নিবো। আর যুদি হাফ শার্ট আর হাফ প্যান্ট লাগাইন, কিতা কইবো? কইবা, "ও, এরারে থুড়া হরাইয়া রাখো, আমরা অন মাতক না শেষ করিলাই।" কইবা, "এরারে গছিতাও না, গছবান কই যায়?" জি না, গছতা নায়। সমাজো যখন আপনে যাইতা, সমাজে গ্রহণযোগ্য অইতে অইলে আপনে পর্দার হালতে যাওয়া লাগবো, ভালো কাপড় পরিধান করতে লাগবো। যে কাপড়টা পরিধান করলে সমাজে আপনারে গণ্য করবো, সেইভাবে আপনে যাইতা। হাফ প্যান্ট পরিধান করিয়া যুবক ভাইয়াইন জীবনে কিছু প্যান্ট দেখবা বাজারো বিক্রি অয়, ইতা লাগাইয়া বনির সামনে চলিও না, বাবার সামনে চলিও না। হায়া শরম অলা কমবো। হায়া অইলো গিয়া ইমানর একটা অঙ্গ, আল হায়াউ শুবাতুম মিনাল ইমান। হায়া অইলো ইমানর একটা অঙ্গ, ইমানর একটা শাখ। বনির সামনে আপনে বাইর অইতা না, পর্দা করতায়। উপযুক্ত বইন, আপনে উপযুক্ত ভাই, ভাই কিন্তু বনির সামনে পর্দা করতায়, যেহেতু বইনটা উপযুক্ত, শরীয়তে নিষেধ করছে, উপযুক্ত ভাই বনির ধারো তুমি আর ঘুমাইতায় না, বইন অলা ভাইর ধারো ঘুমাইতায় না। আমরার দেশো আছে কিছু, কুনু জাগাত দেখা যায় উপযুক্ত বইন দেখবায়, একবারে ভাইর জানু মোবারকর মধ্যে দেখবায় ঘুমাই গেছে গিয়া, কিবা তো ভাইও দেখবায় বইনর জানু মোবারকর মধ্যে ঘুমাই গেছে গিয়া। যদি কুনু আল্লার বন্দা বুরা নিয়ত করইন না, তবে বাঁচলা, আর বুরা নিয়তে যদি আসিয়া থাকইন, তাইলে গুনাগার অইযিবা। আপন বইন বিবাহ করা তান লাগি অইয়া থাকছে গিয়া হারাম। এরলাগি বইনে অলা উপযুক্ত অওয়ার পরে ভাইর সামনে বেপর্দাশীল হিসাবে বাইর অইতা না, বইনে মানে ভাইর সামনে পর্দা করতা। বাবার সামনে উপযুক্ত মেয়ে বাহির অইতে সময় একটু পর্দার হালতে বাইর অইতা, আর বাবায় অলা মেয়ের সামনে চলতে সময় একটা হালতে চলতা। আল্লার বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করইন, يا أيها الذين آمنوا لا تدخلوا بيوتا غير بيوتكم حتى تستأنسوا وتسلموا على أهلها. يا أيها الذين آمنوا, ও ঈমানওয়ালা, لا تدخلوا بيوتا غير بيوتكم, তুমিতাইন বিশেষ করিয়া, তুমিতাইন আল্লার বন্দেগান, নিজর ঘর অইন্যর ঘর ব্যতীত, নিজর ঘর কিংবা তো অইন্যর ঘরো দাখিল অইও না, যত সময় পর্যন্ত তুমিতাইন কিতা পাইছো না, ইজাজত পাইছো না। যত সময় ইজাজত পাইছো না। আজকে আপনারার বাড়িত, গ্রামো যে কুনু এক বাড়িত আমি গেলাম, যাওয়ার পরে গিয়া গলা আঁকি দিলাম, গিয়া আজিজলাম, ই ঘরর মানষে আমারে যদি ইজাজত দেইন না ঘরো ঢুকার, বিনা ইজাজতে ঘরো যাওয়া জায়েজ নায়, কোরআনো নিষেধ। তুমিতাইন ঘরো যাই, বাড়ির সামনে যাইতা, ইজাজত পাইলে যাও, ইজাজত না পাইলে ঘুরিয়াও। حتى تستأنسوا, গলা হাঁকাও, গলা ডাকাও। وتسلموا على أهلها, যে বাড়ির মধ্যে যাইবায়, যে ঘরর মধ্যে যাইবায়, সেই ঘরর মধ্যে গিয়া তুমিতাইন সালাম দেও। অউ আহলো পরিবারর মধ্যে সালাম দেও। বাড়ির মধ্যে গিয়া সালাম দিলে সেই বাড়ির মধ্যে রহমত বরকত নাজিল অয়। দলিল কিতা? অউ আয়াতর ব্যাখ্যাত তফসির ইবনে কাসির, হাফিজ ইমাদুদ্দিন ইবনে কাসির রহমতুল্লাহি তাআলা আলাইহি লেখছইন, রাসূলুল্লাহ একদিন গেছলা আবু মুসা, রাসূলুল্লাহ একদিন গেছলা এক সাহাবীর বাড়িত, এই সাহাবীর নাম অইলো গিয়া সাদ ইবনে উবাদা। সাদ ইবনে উবাদার বাড়িত গেলা, আল্লার রসুলে বারে গিয়া সালাম দিলা, "আসসালামু আলাইকুম, আসসালামু আলাইকুম।" কুনু জুয়াব নাই। উবাদায় শুনরা রাসূলুল্লাহ আমার বাড়িত সালাম দিতা, তাইন জুয়াব জুরে দিন না, আস্তে দিতরা। আবার দিলা, "আসসালামু আলাইকুম।" নাই। রাসূলুল্লাহ যাইতরা গি ঘুরিয়া। আব্দে কয়েস নামে একজন সাহাবী ছিলা, সেই সাহাবী বাইর অইছইন আর উবাদা বাইর অইছইন। আল্লার রসুল ডেকে সালাম দিলা, "আসসালামু আলাইকুম ইয়া রাসূলুল্লাহ, ঘরে তশরিফ আনউক্কা।" রাসূলুল্লাহ ঘরে গেছইন। আব্দে কয়েসে কইলা, "ও সাদ ইবনে উবাদা, তুমি কুন কারণে এই রাসূলুল্লাহর সালামের জবাবটা দেও না?" বুলে, "বুঝতায় না, আমি কেনে দিছি না, সালামর জবাব দিছি আমি আস্তে আস্তে, কিন্তু আমি জুরে সালামর জবাব দিছি না।" বুলে, "কুন কারণে?" বুলে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আমি সালামর জবাব অউ কারণে দিছি আস্তে আস্তে, আমার মনে হয় আপনে আমার বাড়ির মধ্যে যেন দুইবার সালাম দিছইন, আরো একবার সালাম দিলে আমার বাড়ির মধ্যে আরো একবার রহমত বরকত নাজিল অইবো।" সুবহানাল্লাহ। আপনে আমার বাড়িত দুইবার সালাম দিছইন মনো করি, আর দুইবার দোয়া দিছইন, আরেকবার সালাম দিলে আমি চাইয়ার আরেকটা দোয়া পাইলিতাম। সুবহানাল্লাহ। বুঝবায় কি? আইয়ুক্কা ভিতরে শিরনিও আছে, আইয়ুক্কা। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. ভাই, মুসলমানের লাগি রাসূলুল্লাহ গেছইন সাদ ইবনে উবাদার ঘরর মধ্যে, যাওয়ার পরে সাদ ইবনে উবাদা কিসমিস বার করিয়া দিছইন আল্লার রসুলরে। এর লাগি কুনু মেহমান আপনার বাড়িত যুদি যায়, যাওয়ার পরে যথাসাধ্য যতটুক সম্ভব থুড়া থুড়ি আপনে এই মেহমান নেওয়াজি করতা, ইটা নবীর সুন্নত। আমরা দেই না নি? চা দেই, শরবত দেই, যে সমর যেটা, এখন ঠান্ডার সময় শরবত দিলে সবে খাইবা নি? জি না, এখন আর শরবত না, এখন খালি গরম চা দিতায়। আর খাজুর দিয়া মেহমানদারি করে আরেক সুন্নত, খাজুর প্রত্যেক মুসলমানর বাড়িত থাকতো। আমরা মনো করি মনে খাজুর খাইন খালি রোজা মাস। না নি? বাকি 11 মাস খবরও নাই। রোজা মাস মনে খালি আতর মাখন, বাকি 11 মাস আর খবরও নাই। জি না, 12 মাস আতর মাখউক্কা, খুশবু সুন্নত, নবীজি বড় পছন্দ করতা। আর খাজুর প্রত্যেকর ঘরো থাকতো, প্রত্যেকর ঘরো খাজুর থাকতো। কিসমিস আল্লার রসুলে খাইছইন, কিছু রাখি দিছইন, রাখার পরে সাদ ইবনে উবাদার ঘর গুষ্টির সারা মানষে বাটিয়া বার কি করলা, কিসমিস খাইলা বরকতান হিসাবে। এরলাগি দেখইন জানি আমরার সাব অকলে খাইয়া কুনু জিনিস রইলে বরকতান হিসাবে ঘরর মানষে সারায় বাটিয়া খাইন, খাইন নি না? না, দলিল পাইছইন নি? রসুলুল্লায় খাইয়া থইছলা, সাদ ইবনে উবাদার সারায় খাইছইন ঘরর মানষে। এরলাগি আমরা অলা খাইতাম পারমু, কুনু অসুবিধা নাই। ভাই মুসলমান, এর জন্য বিশেষ করিয়া আল্লাহকে ওয়াস্তে খাওরা জিনিস খাওয়া জায়েজ আছে। অউ যেন পানি এক গ্লাসর মধ্যে আমি আধা গ্লাস খাইয়া থইলাম, আরেকজনে খাইতে পারবা নি? বুলি হা। সুয়ারুল মুমিনি শিফাউন, এক মুমিনর আরেক মুমিনে মুখর খাওরা অইলো গিয়া বেমারর শিফা। এরলাগি শর্ত অইলো মুমিন। এখন যুদি আখতা একজনে মদ যুদি পান করইন, কিন্তু মুমিন নায়, এনর মুখর খাওরা কেউ খাইতে পারতা নায়। এন মুমিন নি? মদ খাইতরা মুমিন নি? জি না। ড্রাগ সেবনকারী মুমিন নি? বুলে জি না। মুমিনে ই ধরনর আল্লার নিষিদ্ধ কামর দিকে সে অগ্রসর অইতে পারতে নায়। যে মুমিন বুরা কাজে নায়, সব সময় ভালো কাজে আছে, খারাপ জিনিসরে বর্জন করছেন, সরাইয়া রাখছে, এই ব্যক্তির মুখর খাওরা খাওয়া জায়েজ আছে, কুনু অসুবিধা নাই। মুহতারাম হাজিরিনে কেরাম, এর জন্য আল্লাহ পাক রব্বুল আলামিনে আমরা প্রত্যেকরে তৌফিক দেউক্কা, বিশেষ করিয়া মা বোন যারা আছইন, মহিলা অকলে মাথার কাপড়টা রাখার চেষ্টা করউক্কা। আমরা পুরুষ অকলর মাথাত তকি দেওয়া সুন্নত, তকি নাই নমাজ অইবো, তকি দিলে আপনে একটা সুন্নত আদায় করিয়া নমাজটা পড়িলা, আর তকি নাই নমাজ অইবো, এতে তকি বাড়িত রাখি আইবা না। বুলে, "তকি নাই নমাজ অইবো, যাইতাম গি আল্লাহ লানা তকি অইবো।" জি না, একটা সুন্নত আদায় করে চুল সেমটিয়া নমাজ পড়িতা। কিন্তু মহিলার নমাজ আল্লার দরবারো কবুল অয় না। আল্লার রসুলে ফরমাইলা, রসুলুল্লায় ফরমাইন, হাদিসটা আমার পুরা মনো অর না, "লা তুকবালু সালাতাল হাইজিন ইল্লা বিখিমার।" মিশকাত শরীফর হাদিস, "লা তুকবালু সালাতাল হাইজিন ইল্লা বিখিমার।" মহিলা অকলর নমাজ কবুল অইতো নায় যত সময় পর্যন্ত মহিলার যুদি মাথাত রুমাল থাকে না, খিমার থাকে না, মাথা ঢাকে থাকে না, মহিলা অকলে মাথা না ঢাকিয়া নমাজ পড়লে নমাজ অইতো নায়, মাথা ঢাকাও লাগবো মহিলা অকলর। হয়তো নিজর শাড়ি কিংবা তো রুমাল, কিংবা তো মহিলা যারা আছইন আলাদা কুনু কাপড় বান্ধিছইন। আল্লার বন্দেগান, বর্তমান সময়ে কিছু কিছু মহিলা অকল স্বামীর বাড়ি গেছইন, নাইটি যেটা ইউজ কররা, চুড়িদার ইউজ কররা, কররা না না? পারবা, জায়েজ আছে, কুনু অসুবিধা নাই। নাইটি যেটা বাইর অইছে সেটা ব্যবহার করলে, যুদি ওড়না ব্যবহার করইন, উপর দিক ঢাকা অইলো, নাইটি গোটা শরীরটা ঢাকিয়া রাখলো, এই নাইটি ব্যবহার করলে কুনু বাধা নাই, যেহেতু মহিলার শরীরটা ঢাকা থাকতো। শাড়ি ব্যবহার করলে কুনু ক্ষেত্রে কুনু সময় শরীরের কুনু অঙ্গ কুনু সময় বাইর অই যায়। নাইটিটা বালা, কিন্তু আমাদের দেশে কিছু মুরব্বি শ্বশুরি শ্বশুর অকল আছইন, ইরা সৌন্দর্য লাগে না, মানায় না। তবে ইটাও ঠিক আছে, মহিলা অকলর লাগি সব থাকি সুন্দর লাগে যে মহিলা শাড়ি ব্যবহার করে, মহিলারে উপযুক্ত মহিলা দেখা যায় শাড়ির কারণে। যত নাইটি চুড়িদার ব্যবহার করউক্কা, শাড়ির মতো সৌন্দর্য আর বাসে না। তবে জায়েজ আছে, কুনু বাধা নাই। যুদি কুনু মহিলা যুদি চাইন, বাবার বাড়ি জীবন, সারা জীবন কাটাইলাম চুড়িদার ব্যবহার করিয়া, এখন কামিজ ব্যবহার করিয়া স্বামীর বাড়ি গিয়া শাড়ি ব্যবহার করতাম পারিয়ার না, আমার বড় কষ্টর, তাইন নাইটি ব্যবহার করউক্কা, শ্বশুর শাশুড়ি জামাইয়ে অধিকার দেউক্কা, কুনু অসুবিধা নাই, ইজাজত দেউক্কা, অধিকার আছে, ইজাজত দেউক্কা, কুনু অসুবিধা নাই। কারণ ইটা নিয়া আমরা এখতেলাফ আনতাম না। যেটা কাপড় অবৈধ, যেটা কাপড় অবৈধ, যুদি মহিলা এমন কাপড় লাগাইছইন যেটা অধিক পাতলা, যে উন্না লাগাইছইন যেটা চুল দেখা যার, অগুলা বারণ করউক্কা, বুলে, "মা গো, তুমি ইতা উন্না লাগাইও না।" যেটা উন্নার মধ্যে চমকদার জিনিস দেখতে দেখা যায়, মানুষর দৃষ্টি পড়বো, তুমি গুনাগার অইবায়। তুমার উন্নার কারণে মাথার চুল, তুমার শরীলর কিছু অংশ দেখা যার, যার কারণে অলা নিষেধ করউক্কা। এমন কাপড় মহিলা ব্যবহার করছইন, ওটা বাধা দেউক্কা। যে কাপড়টা পরিধান করলে প্রায় মহিলার শরীর দেখা যায়, উলঙ্গ দেখা যায়। পুরুষদেররে অলা নিষেধ করতা, বুলে, "হে যুবক, তুমি অলা প্যান্ট পরিধান করো, অলা লুঙ্গি পরিধান করো, যাতে তুমার টকনুটা ঢাকা থাকে না। তুমি হারামকৃত অবস্থায় কাপড় পরিধান করিও না, আর ইলা বাট্টি করিও না, যে বাট্টি করতে করতে তুমার সতরে আওরতটা বাইর অই যায়। আমরার ইসলামো কিছু জিনিস খালি আছে, আমরা বেশি ফাজিল ব্যবহার করিলাই। বর্তমানে যেটা ফারাসিরা প্যান্ট বার অইছে, ইটা লাগাইয়া নমাজ অইতো না, বুঝাইছো? অনে আটুর উপরে দেখবা বড় এক টুকরা নাই। মাসলা অইলো গিয়া ফেকার মাসলা, ভাইয়াইন খিয়াল করবা। 1 দিরহম আন্দাজা যুদি সতরে আওরত নাভি থাকি হাঁটুর ভিতর পর্যন্ত, 1 দিরহম 1 টেকার পরিমাণ যুদি ছিদ্র অই যায়, ছোট ছোট মিলাইয়া 1 টেকার পরিমাণ যুদি অই যায়, 1 দিরহম আন্দাজা যুদি ছিদ্র থাকি যায়, ফাটা থাকি যায়, ই কাপড় লইয়া নমাজ পড়লে নমাজ হবে না। এখন ই যে ছিদ্র যেটা বার করছে চায়নায় না কে, দোয়াই আল্লাহ, কয় টেকা অইবো? 5টা 1 টেকি তো আরো বেশি অইবো, 5টা কি 10টা অইবো। যাক, ওই বলে না, যাই। এমন কাপড় বার অইছে, ইতা কাপড় দয়া করি ভাইয়াইন ছাড়ার চেষ্টা করইন। ইতা অইলো গি নাস্তিক মুরতাদদের কাপড়, যারা ব্যবহার কররা তারা করউক্কা, আমরা মুসলমান, আমরা সুন্দর কাপড়টা অইতো, যেটা পরিধান করি আমরা ইসলামর বিধি নিয়ম মানিয়া আমরা চলতাম পারি, অলা কাপড় ব্যবহার করতা, যেটার দ্বারা নমাজ পড়তে আপনার কুনু অসুবিধা হয় না। আল্লায় আমরা প্রত্যেকরে বাবা তৌফিক দেউক্কা, বিশেষ করিয়া আমরা পর্দার হালতে থাকার আমরা চেষ্টা করতাম। পর্দা যেন হুকুম যেটা, ইটা ইসলামর মধ্যে একটা হুকুম। পর্দা যারা মানে না, গুনাগার, গুনার মধ্যে তারা লিপ্ত অইবো। পর্দা যারা মানে না, তাদের হায়া শরম জমিনো কমি যাইবো। পর্দা না করলে মানুষ গুনায় লিপ্ত অইবো। অতএব যারা বেপর্দাশীল হালতে চলে, এরার উপরে ফরিস্তা অকলে পর্যন্ত লানত দিন। আল্লায় আমরা প্রত্যেকরে তৌফিক দেউক্কা। অউ দেখউক্কা, প্যান্ডেল বড় সুন্দর করি সাজাইছইন, সাইডর স্ক্রিন যুদি লাগাইতা না, ইনু অতখান সৌন্দর্য লাগলো না অনে। ওইটা পর্দা অইছে না নি, একটা সুন্দর লাগে না নি? যার কারণে হর হালতে, হর অবস্থায় আমরা পর্দার হালতটা মানার চেষ্টা করতাম। বিশেষ করি আমরা মা বইন অকল, আর আমরা পুরুষ জাত যারা আছি, আমরার উপরে জিম্মা আছে, আমরার ঘরর পরিবার, স্ত্রী যারা আছইন, এরারে বাড়ির এরিয়ার ভিতরে রাখতাম। প্রয়োজনে ডাক্তারর কাছে লইয়া যাইতা, কুনু ইনো পর্দা নাই। ডাক্তারর কাছে গেলে শরীয়ত তুকাইলে আপনার মানুষ মারা যাইবো, ইনো নিষিদ্ধ নাই। ইসলামের আদেশ আছে, ডাক্তারর কাছে যাইন, কুনু বাধা নাই। দ্বিতীয়ত অইলো, কুনু মহিলার ইচ্ছা পছন্দনীয় একটা কাপড় ব্যবহার করতা, কুনু জিনিস লইতা, নিজ স্বামী আছইন, স্বামীরে সঙ্গে লইয়া যাইন, উপযুক্ত আপন ছেলে আছে, ছেলেরে লইয়া যাইন। আর স্বামী থাকা সত্ত্বেও, উপযুক্ত ছেলে থাকা সত্ত্বেও, যদি সেই মহিলা তান নিজ স্বাধীন, তাইন নিজে যদি বাজার মার্কেটিং করা আরম্ভ করইন, ইটা শরীয়তে নিষিদ্ধ করছে। ইলা যদি মহিলা বেপরোয়া বাইর অইন, তাহলে মহিলা শরীয়তের হুকুমরে অমান্য করলা, সায়বালা লাগবো। যে মহিলা দেখইন যেন গাড়িআলা তুলে না, বুঝাইছো নি? ডরাইয়া তুলতো না, কইবো, "ভাড়া পাইমু নি কি না?" সায়বালা লগে নাইতো, বুঝাইছো নি? এরলাগি দাম দেইন না। যার কারণে মহিলা অকল যাইতে সময় গার্জেন স্বরূপ ঘর থাকি বাইর অইয়া যাইতা, সসম্মানে যাইতা। আল্লায় আমরা প্রত্যেকরে তৌফিক দিতা। মসজিদ তো মাশাআল্লাহ আপনারা বউত বড় করি বানাইতরা মসজিদ, বানাইতরা না? না, ই মসজিদ তো বউত সুন্দর। এখন ইখান মানে মক্তব ঘর নি? অয়, মক্তব ঘর আরো উঁচা করি বানাইতরা না? না, এক সমান? সমান নি? অয়, সমানে রাখবা। মক্তব ঘর ইখান বউত হেভি বানাইতরা, আপনারা তো আরসিসি, মাশাআল্লাহ। ইখানো তো সারায় আমরা সাহায্য করতাম, খিয়াল করতাম, না দিলে তো অইতো না, অইবো নি কইন চাই? সারায় খিয়াল করতাম। দয়া করি আল্লাহ কেউ আসতে ইলা আছইন নি কেউ? বুলে, "আমি দিমু বা মক্তব ঘরো।" কালেকশন অই গেছে, এর আগে দেখছি আমরার ভিতরগুলোর সাবে ছাপি লাইছইন, বুঝাইছইন? আমরার এক উস্তাদে কইছলা রে বা, হুরুতা যেবায় যাইন, ইবায় বান্দরে কিচ্ছু পায় না, বুঝাইছইন? এর অর্থ অইলো, যেবায় যাইবা তারা, সফরির খোয়া যেতা আছে, সারা খাইয়া ছাপি লাইন, বান্দরে করে গিয়া কিচ্ছু পায় না। তো ওয়াজো অলা চান্দা এখন আলিম অকলে করইন হের মারি, আমি শুনছি আইয়া, ই যে ছাপিছইন আর কিতা পাইতাম, বুঝাইছইন? এরলাগি এরপরেও কইয়ার কেউ নয়া থাকতা পারইন, আর কেউ যদি দেওয়ার বাকি রইন, ইনশাল্লাহ দিলাইতা। আর আমি এক দোয়া করলিমু, রাইত পারা অই গেছে, 12টা বাজি গেছে, আপনারা শিরনিও খাইতা। আর বিশেষ করিয়া আমি সারার লইয়া মখতসর এক দোয়া করিলাইমু, শিরনিও খাইতা। আর যে যে যেতা দিবার দিলাইতা, আমি এখন চাপ সৃষ্টি করতাম পারতাম না, কারণ আগে আপনারা দিলাইছইন, এখন কইতাম না বুলে অতা লাগবো, হতা লাগবো। আগে পয়সাও দিছইন, সিমেন্টও দিছইন, রড পর্যন্ত দিছইন, দিছইন না? না, সব দিছইন। আমি শুনছি, আপনি কিছু সময় অনো ও বাড়িত আছলাম। আল্লায় তৌফিক দেউক, সবে কউক্কা আল্লাহুম্মা আমিন। وما علينا إلا البلاغ. وآخر دعوانا أن الحمد لله رب العالمين. কে দিছইন? কে?